హాయ్ అండి, నేను లక్ష్మి. వెల్కమ్ టు మై ఛానల్ మా ఇంటి మహాలక్ష్మి. టేస్టీగా చికెన్ లివర్ కర్రీ చేసేద్దాం రండి. పొయ్యి మీద బండలు పెట్టుకొని కొంచెం నూనె వేసుకొని కొంచెం ఆవాలు వేసుకొని అవి చిటపటలాడిన తర్వాత ఉల్లిపాయ ముక్కలు పచ్చిమిర్చి ముక్కలు వేసుకొని వేయించుకోవాలి. అవి బాగా వేగిపోవాలన్నమాట, మెత్తబడిపోవాలి. ఈ లోపల నేనైతే చికెన్ లివర్ని బాగా చిన్నగా ముక్కలుగా కోసుకొని ఒక 2-3 సార్లు నీళ్ళలో బాగా కడిగి పక్కన పెట్టుకున్నాను అనమాట, నీళ్ళు లేకుండా. దానికి కొవ్వు అది ఉంటుంది కదా, అదంతా శుభ్రంగా తీసుకొని కడిగి పెట్టుకున్నాను. పచ్చిమిర్చి కొంచెం ఎక్కువ వేసుకొని కారం కొంచెం తక్కువ వేసుకుంటేనే బాగుంటుంది చికెన్ లివర్ కర్రీలోకి. ఈ విధంగా అయితే ఫ్రై చేసుకోవాలి. అంతకంటే ముందు నా ఛానల్ కానీ మీరు చూస్తున్నట్టయితే ఫస్ట్ టైం ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నా వీడియోస్ కానీ చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఎలా ఉన్నాయి ఏంటనేది తప్పకుండా కమెంట్ చేసి చెప్పండి. ఇప్పుడైతే ఇవి ఉల్లిపాయ ముక్కలు బాగా వేగిపోయినాయి. దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ వేసాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చి వాసన పోయే వరకు వేయించుకోవాలి. ఒక 2 నిమిషాలు అయితే పచ్చి వాసన పోతుంది, బాగుంటుంది. లేదంటే పచ్చిగా అట్లా అనిపిస్తుంది, పచ్చి అల్లం వాసన వస్తున్నట్టు. వేగిపోయిందనమాట. దీంట్లోకి మనం ఈ లివర్ ముక్కలన్నిటిని వేసేసుకోవాలి. చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ట్రై చేయండి మీరు కూడా. నేనైతే ఈ విధంగా చేస్తాను, మీరు ఏ విధంగా చేస్తారు ఏంటనేది మాత్రం కమెంట్ చేసి చెప్పండి. మీరు కూడా ఇలాగే చేస్తారా? ఇలా ముక్కలన్నీ వేసేసిన తర్వాత బాగా కలుపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ అంతా దానికి ముక్కలకు పట్టేలాగా. ఇప్పుడు దాంట్లో పసుపు, సాల్ట్ వేసుకోవాలి. మంట కొంచెం తగ్గించాను అనమాట. సాల్ట్ పసుపు వేస్తే ఏమవుద్దంటే ఆ ముక్కల్లో ఉండే వాటర్ అంతా బయటికి వదిలేస్తుంది. ఆ తర్వాత మళ్ళీ మనం కారం, ధనియాల పొడి వేసుకున్న తర్వాత ఇంకొంచెం వాటర్ వేసుకుంటే సరిపోతుంది అనమాట. చిన్న మంట మీద పసుపు ఉప్పు వేసిన తర్వాత కాసేపు చిన్న మంట మీద పెడితే వాటర్ వదిలేస్తుంది అది. వాటర్ వదిలేసింది, చూస్తున్నారా? ఆ చికెన్ ముక్కల్లో నుంచి నీళ్ళన్నీ బయటకు వచ్చేస్తాయి అన్నమాట. ఈ విధంగా వచ్చేస్తాయి. ఇప్పుడు పెద్ద మంట పెట్టుకొని దాంట్లో ధనియాల పొడి, కారం వేసుకోవాలి. వేసేద్దాం. దాంట్లో ఉండే ఆయిల్, వాటరు అంతా వదిలేసింది అన్నమాట. ఇప్పుడు ధనియాల పొడి, కొంచెం కారం,
ఎందుకంటే మనం పచ్చిమిర్చి వేసున్నాం ముందే, అందుకని కారం కొంచెం తగ్గించుకొని వేసుకోవాలన్నమాట. అంతా ఈ విధంగా కలిపేసి అందులో కొంచెం మనం వాటర్ వేసుకోవాలి. నీళ్లు పోసుకుంటే ఆ ముక్కలు కొన్ని గట్టిగా ఉంటాయి కదా, కందనకాయ లాంటివి అవి అంటారు కదా, మేమైతే కందనకాయ అంటాము, మీరేమంటారో తెలియదు. లివర్తో పాటు ఉండేటువంటివి అవి ఉడకాలంటే కొంచెం వాటర్ వేసుకొని మూత పెట్టి ఉడికించేస్తే బాగా మెత్తగా వస్తాయి, లేదంటే కొంచెం ఉడకవన్నమాట అవి. అందుకోసం అయితే నేను నీళ్ళు వేసి ఉడకబెట్టేస్తున్నా, మూత పెట్టేసి ఉడికించేయడమే. మధ్యలో మా పాప కూడా వచ్చేసింది. మధ్యలో మధ్యలో కలుపుకుంటూ ఉండండి, అవును వదిలేయకండి, అంటుకోబద్దు ఎక్కువగా. ఈ విధంగా దగ్గర పడే వరకు ఉడికించుకోవాలి. ఇంకా కొంచెం నెమ్ముంది కాబట్టి ఇంకాసేపు ఒక 2 నిమిషాలు, 1 నిమిషం ఉంచుకుంటే చాలు. ఆ నెమ్ము కూడా ముక్కలకు పట్టేస్తుంది, పీల్చేసుకుంటుంది. చిన్న మంట పెట్టుకొని చేసుకోండి. చాలా చాలా టేస్టీగా ఉండే చికెన్ లివర్ కర్రీ మీరు కూడా తప్పకుండా ట్రై చేయండి, సూపర్ టేస్టీగా. చూస్తున్నారా, అయిపోయింది అంతే. కొత్తిమీర చల్లేసుకొని దించేసుకోవడమే. కొత్తిమీర ఉంటే వేసుకోండి, లేకపోతే లేదు, అంతే. సింపుల్గా చికెన్ లివర్ కర్రీ అన్నమాట.